जिंदाबाद, जिंदाबाद, जिंदाबाद। जिंदाबाद, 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 जिंदाबाद। जोहार आदिवासी news TV channel के दर्शक सबके। एबार हमनी आई के उपस्थित है बालीजान टी स्टेट में और जेटा बालीजान टी स्टेट के जो ब्रेक फील है, ब्रेक फील में सावताल সদৌ অসম সাঁওতাল উন্নয়ন সংঘ ডিব্ৰুগড় জিলা সমিতি আর সদৌ অসম সাঁওতাল মাঝি মণ্ডল চাপোয়া আঞ্চলিক সমিতিকের দ্বারা আজকে এই যেটা এক অনুষ্ঠান অনুষ্ঠিত করল হতে, যেটা সাঁওতাল সবকের একটু যেটা দ্রৌপদী মুর্মুকে যেটা রাষ্ট্রপতি পদ में পালে সার খাতিরে অভিনন্দন অনুষ্ঠান আজকে यहाँ অনুষ্ঠিত করতেন সাঁওতাল जनगोष्ठी के नेतृवर्ग सब। और हमनी सीधा यहाँ डुई के और सब मन के जितना भी विजुअल देखाए के लिए চেষ্টা করবে। हमनी के कैमरा पर्सन অভিজিৎ মুন্ডাকে हमनी বলবো কি यहाँ के দৃশ্যটাকে দেখাই খাতির কিরকম উৎসবেন এখন উদযাপন করতেন এই অনুষ্ঠানটাকে। আর সঙ্গে हमनी সঙ্গে কয়েকজন বক্তা भी আহেন, ওদের সাথে भी বাতচিত করবো। এই যে অভিনন্দন অনুষ্ঠান বা যেটা বিজয় উৎসব মানতেন সেকে লেকে, তো यहाँ के जो একজন বক্তা আহেন, আমি থোড়া বাতচিত করবো আজকের যে মূল কার্যসূচিটাকে লেকে। মাঝি মণ্ডল আর যেটা উন্নয়ন হন্তা है, দুটা মিলকে মাঝি সবকের যেটা নিজের কলা কৃষ্টি, নিজের ভাষা কিরকম বাঁচাই রাখে লাগি ওকে লেগে थोड़ा देरी आगे উৎসবেনকে একটু সভা অনুষ্ঠিত করল গেলে। আর ওই সভা में বিভিন্ন রকম বাতচিত के উৎসবেন রাখলেন, নিজের হাস পোশাককে लेके, নিজের ভাষাকে लेके, নিজের শিক্ষা দীক্ষাকে लेके ও বিভিন্ন রকম আলাপ আলোচনা হিয়া করল গেলে। और आगे हमनी राउर सब मन के यहाँ कर जे सब उद्योक्ता मन है, उस से थोड़ा बात करे के लिए चेष्टा करबो। सीधा सीधा यहाँ के उद्योक्ता मन जे सब আহে, ওদের से थोड़ा बात করবো। সদৌ অসম সাঁওতাল উন্নয়ন সংঘকের ডিব্ৰুগড় জিলা সমিতিকের সভাপতি আমাদেরকে সামনে আহে যেটা জিতেন হেমব্রম। জিতেন হেমব্রম দাঙ্গের से जाने के लिए চেষ্টা করবা। আজ যেটা দ্রৌপদী মুর্মু আজ দেশকে রাষ্ট্রপতি পদ में গেলে, সেকের খাতিরে আজ তো উনি উন্নয়ন হন্তা হয়ে গে অভিনন্দন তথা বিজয় উৎসব পালন করা था, সেকে লেকে কি বলবো? আজ हमनी দ্রৌপদী মুর্মু हमनी के आदिवासी साঁওতালি মহিলা একটা লাগে, ওয়ার খাতির हमनी রাষ্ট্রপতি পালে বহুত গৌরবের বাত, বহুত আনন্দ লাগে হে हमनी के জনগোষ্ঠীটাকে, সাঁওতালি জনগোষ্ঠীতে। ইয়ার মধ্যে জনগোষ্ঠী আদিবাসী জনগোষ্ঠী বললে সবে বুঝালা, যেतना সাঁওতালি, মুন্ডা, খাড়িয়া, উড়িষ্যা সব জনগোষ্ঠী। লেকিন हमनी के জনটা সাঁওতালি জনগোষ্ঠী লাগে, ওই সাঁওতালি জনগোষ্ঠীর ভিতরে हमनी के একটা এরকম একটা গরাকি আজ রাষ্ট্রপতি পদে পদ পালে, ওটা খাতির हमनी মানে আজ ওয়ার আনন্দ মে একটা এরকম সভা রাখি, যাতে আনন্দ করবই। हमनी একটা গরাকি দ্রৌপদী মন্দির বাইদ हमनी রাষ্ট্রপতি হলে, ওই খাতির আজ আনন্দ উৎসব পালন করবো খাতির আজের দিনটা নির্ধারিত করে আমরা এই আনন্দ করবার খাতির আজের দিনটাই নির্ধারিত করেছি আর আনন্দ উৎসব পালন করছি। भारत के जितना भी की आदिवासी की बिहारी সব রকম সমুদায় के মানুষ সব আজ যেহেতু দ্রৌপদী মুর্মু প্রথম আদিবাসী মহিলা হিসাবে রাষ্ট্রপতি পদ পেয়ে গেলে, যার কারণে পুরা ভারতের जितना भी আদমি সব আহেন বা গেল 75টা বছর পিছে এবার যেহেতু আমনিকের যেটা আদিবাসী সবকের একটা গৌরব রকম বাত, আর যেহেতু দ্রৌপদী মুর্মুকে যে এই রাষ্ট্রপতি পদ में দেওয়া মানে हमनी দেখাইলে পারবই, সেকে লগে কেতনাটা উৎসাহ में আহাতনি? हमनी हमদের সদৌ অসম সাঁওতাল ইউনিয়ন সন্থা তরফর পরে আমাদের দিকে সে বহুত কামনা করছি, যাতে এরকম মহিলা উঠুক, আরও রাষ্ট্রপতি হোক হামনিকের আদিবাসী সমাজটার ভিতরে। আমরা এই সাঁওতাল ইউনিয়ন সন্থার দিকে সে আমরা দ্রৌপদী মুর্মু দেবী ডাঙ্গুরিয়াকে আমি বহুত বহুত ধন্যবাদ জ্ঞাপন জানাচ্ছি, যাতে এই আমাদের আদিবাসীর মাঝে একটা মহিলা যে রাষ্ট্রপতি হলে তার বাদে। তো এর আমনিকের মাঝে উপস্থিত যেহেতু সাঁওতাল উন্নয়ন সন্থাকের যেহেতু সভাপতি জিতেন হেমব্রম ডাঙ্গরিয়া, ওকে সে জানে के চেষ্টা করবি। সঙ্গে সঙ্গে हमनी और भी बात করবার है। যেহেতু আদিবাসী নিউজ টিভি চ্যানেল के দর্শক সবকে এই মুহূর্তে बताए খুঁজতি যে এই অনুষ্ঠান টাইমে, উক্ত অনুষ্ঠান টাইমে দ্রৌপদী মুর্মুকে जहाँ নাকি বাসগৃহ, जहाँ उहर घर, वहाँ के भी একজন গতিয়া हियाँ आई के उपस्थित है। उसबेन से भी थोड़ा हमनी बातचीत করবো। उकेर आगे हमनी के মাঝে যেহেতু हमनी के মাঝে উপস্থিত है মেটকা মুর্মু। আজকের এই যেটা প্রোগ্রাম है, সেটাকে लेके थोड़ा এদের से भी जाने के लिए চেষ্টা করবো, এই প্রোগ্রাম के মূল উদ্দেশ্যটা কি বা কি কারণে আজ এই প্রোগ্রামটা রাখ। আজকের এটা অনুষ্ঠান যেটা লাগে একটা অভিনন্দন অনুষ্ঠান। আচলতে দ্ৰৌপদী মুৰ্মু একজন আদিবাসী মহিলা লাগে জীবনকে বহুত ডাঙর সংগ্রাম করকে আজকে যেটা উচ্চ আসন বটলে, এটা সাধাৰণতে সপনাকের বাহিরকে বাত রহে আজ से কিছু বছর পহলে। কিন্তু ভারত স্বাধীন के আজ 75 বছর बाद में उ নিজের সাধনা के बल से যোগ্য হলেই বা ভারতকের যেসব চিন্তাবিদ रहें, ভারতকের যেসব রাজনৈতিক দল লাগে বা এনডিএ লাগে, উখে উপযুক্ত হিসাবে বঠাকে কোশিশ করলেন, যেকর রাস্তায় ও এখন পালে বিপুল ভোট में জয়ী হয়ে। তো যেটা ভারতকের যেটা সর্বশ্রেষ্ঠ এখন পাইকের কারণ से हमनी के आदिवासी आदमी सब, विशेषकर खाट खाने वाला सावताल, मुंडा, ওরাং সবাই আজ বহুত খুশি। তো এই খুশি के कारण से আজকের এই অনুষ্ঠানটাকে থুলমূল के পাই। आज যেহেতু দ্রৌপদী মুর্মু जैसे নাকি রাষ্ট্রপতি পদ में चुनाव में জিতলে, संगा संग की आसाम की उड़ीसा की बंगाल, গোটে ভারত में एकदम पूरा এক যেটা দেখে গেলে পারলি हमनी ফুর্তি, মানে একদম এরকম একটা মুভমেন্ট। তো ওই গোটেই পরিবেশটাকে কি বলবা তোরা? না, ওটা সুন্দর পরিবেশ। আজকের শিক্ষাকের যুগ যেটা লাগে, সবে বুঝ পাত। আগে একটা সময় में আদিবাসী সব রহেন রাষ্ট্রপতি এখনটা কি লাগে, ওকে বুঝ নাই পাত রহেন। লেকিন আজ সবে বুঝ পাতেন। আর হরখিনি এখন সবে ছাত্রছাত্রী, কলেজকে, ইউনিভার্সিটিকে ছাত্রছাত্রী সব আহেন, ওসব এটাকে অনুভব করত যে আদমি শিক্ষিত হলে সে বা শিক্ষাকে সাধনা করলে সে নিশ্চয় একটা উচ্চ আসন বঠেক পারেলা। তো যে রাস্তা সব যথেষ্ট খুশি। গেল 75টা বছর পিছে আজ আমরা দেখে গেলে পারাতি, যেহেতু আজ আদিবাসী মানে আদিম যুগের মানুষ, যাকে আদিবাসী বলা যায়। তো উকের যেহেতু हमनी यहाँ के ভূমিপুত্র হয়ে কে भी 75টা বছর সময় লাগলে हमनी के একজন রাষ্ট্রপতি দেখে খাতির বা একজন রাষ্ট্রপতি পাই খাতির। তো সেকে লেগে কি বলবা? যেহেতু এটা একটা ভাল খবর লাগে যে हमनी के নিজের রাষ্ট্রপতি, কিন্তু 75টা বছর টাইম লাগলে, সেটা লেগে কোনো বলবা নাকি? এই বিষয়টাকে বলেকলে হলে একের একটা দীঘলীয়া ইতিহাস में যাইক লাগি। গতিকে অতনা দীঘল ইতিহাস में মই যাইক নাই খুঁজম। এটা বাত হলে हमनी के যদি ইতিহাস में যাবই হলে हमने আর্য অনার্য के बात आ जाए। आदिवासी जखे बोलल जाला, भारत में जे पूर्व से जे आहे, ওকে আদিবাসী বসল जाला। কিন্তু যখন ভারতবর্ষ में উন্নত জাতি সব প্রবেশ করলেন, সেখান বিভিন্ন রাজনৈতিক কারণ বা পরকর্মী জাতি ঐক্যের কারণ বা একটা অতি কৌশলী জাতি ঐক্যের কারণ বাকি সব এই জাতিকে বিভিন্ন জায়গা সে উচ্ছেদ করলেন, আক্রমণ করলেন, যেকর রাস্তে বারবার এসব জঙ্গল এলাকা में বা নতুন জায়গা में সব আশ্রয় লেকে আসতে বাধ্য হলেন। যেকর রাস্তে আজ কে কই কে বনবাসী भी উলকে भी বলে না, কারণ বিশেষ করে বন জঙ্গল में আশ্রয় লেখলে সব বাধ্য হলেন। তো যেকর রাস্তে পরাকর্মী জাতিকে বিভিন্ন दबाव में रह के कारण से ये सब শিক্ষা দীক্ষা में আগ বাড়ে বা ভারতকের যেটা উন্নত জাতি বা ভারতকের যেটা শাসন ব্যবস্থা, সেটা में আইক্যের রাস্তে এসবকে যথেষ্ট সময় লাগলে। গতিকে এकर বিভিন্ন কারণ আহে। ইকর মাঝে ব্যাপারী ব্রিটিশ भी আলে, ব্রিটিশ भी জাতিকে বহুত সতালে, যেকর রাস্তে এইসব বহুত পিছুয়াই গেলেন। কিন্তু এখন এই চেষ্টাকে কারণ সে আজ দ্রৌপদী মুর্মু একটা ই এখন আইক্যের রাস্তে ও উপযুক্ত হবে। আজকে তো অনেকের কার্যসূচি যেটা রাখ রাহা, কি কি কার্যসূচি রাখ রাহা, সেকে লেগে দুই এখা বললাম। আজকের কার্যসূচির ক্ষেত্র में বিশেষ করে হিয়াকের এই বালিজান সাউথকের যেটা অনুষ্ঠান হলে, সেটা में মই দেখে গেলে মই भी আজ একটা অতিথি হে লাগো। হ্যাঁ, মোর ঘর यहाँ से যথেষ্ট দূর में আহে, 15 কিলোমিটার দূর में। গতিকে গোটেই কাৰ্যসূচীৰ ক্ষেত্র में মই সম্পূৰ্ণ জড়িত নাখো, যদি মোর সঙ্গে ফোন में যোগাযোগ রহে। তো আজকের কাৰ্যসূচীৰ উদ্দেশ্যটা হলে যে हमनी पहला आनंद उत्सव मनाबई और ओकर बाद में लास्ट में हमनी के सामाजिक যে সব সমস্যা है, সে সব भी কিছু আলোচনা পারলে সে हमनी করব। কিন্তু মূল উদ্দেশ্যটা হলে যে দ্রৌপদী ম্যাডামকে। हमनी অভিনন্দন জনাই বা ওকর খুশি में এই মেসেজটা পৌঁছায় খুঁজছি যে তোই এই এখন में পঠাকের কারণ हमनी যথেষ্ট খুশি আহি যে রাস্তে এই মেসেজটা हमनी के অঞ্চল से भी যাও এটা। যেহেতু যে একটা আমনিকে এতনা দিন লাগলে কোনো একটা বহুত রকম আদিবাসীকে বহুত রকম সমস্যা আহে, হয়তো আগন্ত সময় में এই সমস্যাগিলাকে লেকে দ্রৌপদী মুর্মুয়ে আওয়াজ উঠাবে বলকে আশাবাদী হয়ে আহে নাকি? हाँ, इकर में आशा तो रखे लगी, फिर भी देश के विधि विधान है। हमनी के जैसे समस्या है, ई समस्या के खातिर পোনপটীয়া ভাবে রাষ্ট্রপতি যে করি সেটা हमनी के আশা রাখে, কিন্তু हमनी ग्रास रूट लेवल से যদি हमनी ভাল হিসাবে हमनी के जैसे সমস্যা है অবগত করলে से ও भी উচ্চ আসন में যখন বঠলা হয় নহয়, এই বিষয় মানে জটিল সমস্যা যেসব আদিবাসী যেসব মূল সমস্যা লাগে, সেসব রাস্তা উভি নিশ্চয় চিন্তা করি বলকে আমি আশা রাখি। এই মেটকা মুর্মু, যেহেতু द्रौपदी मुर्मू के लेके तथा আজকে যেটা অনুষ্ঠান है पूरा के लेके সব রকম বাত हमनी के মাঝে রাখলে। এই সময় আমরা আদিবাসী নিউজ টিভি চ্যানেল के দর্শক সবকে যে জিনিসটা দেখা গেলে যাচ্ছি, যে বস্তুটা দেখা গেলে যাচ্ছি, ওটা অতিকে গুরুত্বপূর্ণ, কারণ हमनी প্রত্যেকটা জাতিকে নিজের নিজের পরিচয় আহে। ওই পরিচয়টাকে আমরা কীরকম উঠি আহা প্রজন্মটাকে আমরা দেখলে চেষ্টা করি, ওই বস্তুটা জানাটা বহুত দরকার। গতিকে আমরা এই মুহূর্তে ক্যামেরা পার্সন অভিজিৎ মুন্ডাকে আমি বলবই কি এই সময় দেখাইলে কোন কোন ছোট ছোট হামনিকের মাঝে দেখতে পারবা ভন্টি সব আহেন, যে সবের নিজের যেটা কাঞ্চিপাড়ি যেটা শাড়ি আহে সেটা পিনকে এই মুহূর্তে খাড়া আহেন, যেটা নাকি সাঁওতাল সবকে নিজের একটা পরিচয় ও পরিচয়টাকে দেখাইকলে চেষ্টা করতেন। আমি জানিকলে চেষ্টা করবো নাম, কি নাম লাগে তোর? যমুনা। যমুনা। যমুনা, টাইটেল? মাঝি। মাঝি, যমুনা মাঝি। তোর কি নাম? নমস্কার, মোর নাম শ্রীমতী লিসা মাঝি। আচ্ছা, তো দেখে পারবা যেরকম ছোটো ছোটো যে ভনী সবকে ওসবেনকে এই ড্রেসগুলা পিন্ধা দিয়া মূল কারণটা হলো উঠি আহা ইসবেন হে এই বস্তুটাকে আগুয়াই গেলে কি যে নাকি নিজের পরিচয়। আজ আমি যেটা গামছা হিয়া বর্তমান লেই আহি, হেটা সাঁওতাল সবকে নিজের একটা পরিচয় হেকে, আর এই পরিচয়টাকে ওসবেন কেরকম ডাঙ্গি ধরে গেলে চেষ্টা করে, এই একটা পরিবেশ দেখাই গেলে চেষ্টা করলি, কারণ হামনিকের ভবিষ্যৎ ইসবেনে হেকে। পিছে যাইকে এই সবেই এই গোটেই হামনিকের সমাজটাকে বা জাতিটাকে আগে দিকে বাড়াবেন, নেতৃত্ব দেবেন। তো এই দৃশ্যটা দেখে মোকে বহুত মনোভাব লাগলে, মন মে লাগলে। গতিকে আদিবাসী নিউজ টিভি চ্যানেলকে দর্শক সবকে এই মুহূর্তে এদেরকে দেখাই গেলে চেষ্টা করলি। সবার নাম গেলে থোড়া থোড়া জানে গেলে চেষ্টা করবো। কি নাম নাকি? আশিতা মাঝি। আশিতা মাঝি, পড়েছিলা? হুম। কোন ক্লাস? 1। ক্লাস 1 মে। আচ্ছা, তোর নাম কি? মধুমিতা মাঝি। মধুমিতা মাঝি, কোন ক্লাস পড়তিস? 4। ক্লাস 4 মে পড়তি। কোন স্কুল? অনুরুদ্ধ দেব জাতীয় বিদ্যালয়। অনুরুদ্ধ দেব জাতীয় বিদ্যালয়। কি নাম? রুমানা মাঝি। রুমিনা মাঝি, এই যেটা পিন দিয়ে ওটাকে কি বলে লাস্ট? পাঞ্চিপাড়া। কাঞ্চিপাড়া। এই দেখ, খুব রকম বহুত বহুত সুন্দর একটা নিজের যেটা কালচারাল বস্তু আহে ওটাকে দেখাই গেলে ওসব বা ওসব নিজের পরিচয়টা এখন সেই জ্ঞাত। তো গতিকে we towel প্রত্যেকটা জাতিকে আমি আহ্বান জানাতি যে এইসবেন যে সব হামনিকে we towel আহে ওসবেনকে এই প্রত্যেকটা জিনিসকে জানাই দিয়া দরকারি আহে, কারণ বিলুপ্ত হয়ে গেলে চইল আহে। গতিকে হামনিকের এই বস্তুটাকে, নিজের বস্তুটাকে কিরকম বাঁচাই রাখে লাগি, সেটা হামনিকের খাতির বহুত গুরুত্বপূর্ণ বাত থেকে। তো তোর কি নাম লাগে? জুনমণি মাঝি। জুনমণি মাঝি, ক্লাস কোন ক্লাসে পড়েছিলা? 6। ক্লাস 6 में। कहाँ स्कूल की? Deendayal Hazarimal higher secondary school. High secondary school के रह के। की नाम? মায়া মাঝি। माया माঝি, कहाँ घर? বালিজান। কোন স্কুলে পড়েছিলা? Deendayal Hazarimal higher secondary school. কোন ক্লাসে? 8-এ। তো দেখে পারবা সবগুলা जितना भी हमने চেষ্টা করলি, এই কোন কোন ছোট ছোট ভন্টিগুলার সঙ্গে থোড়া বাতচিত করার মূল উদ্দেশ্যটা হলে একমাত্র এটাই যে ইসবেনকের যেটা দেখে পারলি हमनी নিজের যেটা ড্রেস আহে, আজ ওসবেন কাঞ্চিপাড়া মানে কি ওটাই হয়তো ওদের বিবেক মে এখন তকলে পৌঁছি নেই খে, কিন্তু যেটা কাঞ্চিপাড়া শাড়ি ওসবেন এখনলেই চিনেকলে চেষ্টা করতে যে এটা সাঁওতাল সবকের পরিচয় লাগে। গতিকে এই বস্তুটা हमनी দেখাইকলে চেষ্টা করলি আর আদিবাসী নিউজ টিভি চ্যানেল से। আর বর্তমান আর जितना भी we towel जितना भी छोटू छोटू हमनी के भविष्य থাকে না, ওসবেনকে নিজের ভাষাটা ভি এহেরকনে প্রচার করেক লাগি, তবে যাইকে হে हमनी के নিজের কলা কৃষ্টি, নিজের ভাষাটাকে हमनी আগুয়াই লেগ যাই পারবই। যদি हमनी ওই ভাষাগিলাকে এইসবেনকে নাই শোনাবই বা নাই বাতাবই, তো हमनी के ভাষাটা ভি বিলুপ্ত হয়ে যায়, নাইকিয়া হয়ে যায়। গতিকে প্রত্যেকটা বস্তু हमनी के বাঁচাই রাখে লাগি, যে নাকি हमनी के পিন্ধন উড়ন से लेके সব চিজটাকে। তো এই মুহূর্তে हमनी এই বস্তুটা দেখাই খাতির স্পেশালি আদিবাসী নিউজ টিভি চ্যানেল के দর্শক সবকে ধন্যবাদ। আর ইয়ার পিছে আমনি আরো কয়েকজন বক্তা আমনিকের মাঝে উপস্থিত আহে, ওদের সে বি দু একটা বাত লেখলে চেষ্টা করবে। আমনিকের মাঝে উপস্থিত আহে সদৌ সাঁওতাল উন্নয়ন সন্থাকে ডিব্ৰুগড় জিলা সমিতিকের সাধারণ সম্পাদক জিন্টু মার্ডি। উসে भी জানে के लिए চেষ্টা করবো আজকের যেটা প্রোগ্রাম হ্যাঁ, এই প্রোগ্রাম के দ্বারা তো উনি যেটা প্রোগ্রাম রাইখ রাখা, এই প্রোগ্রাম के দ্বারা তো উনিকে সমাজটাকে কি মেসেজ দেবা? সৰ্বপ্ৰথমে মই নৱনিযুক্ত ৰাষ্ট্ৰপতি ডাঙৰীয়ানীকে মই মোৰ তৰফ সে আৰু এই ডিব্ৰুগড় জিলা সমিতি তৰফ সে हमनी অভিনন্দন আর শুভেচ্ছা জ্ঞাপন করতি। আৰু আজ বহুত কষ্ট সে নিকল অহা কাৰণে বাইদেউকেৰ সুস্বাস্থ্য কামনা করত আৰু দীৰ্ঘায়ু কামনা করত। আইগলে हमनी के आसाम के समुदाय के परिस्थिति के बात, हमनी के आसाम के परिस्थिति के बात बोले के लिए পুন প্রথমে हमनी खोजिला हमनी के সাঁওতাল জনগোষ্ঠীটা জনজাতিকরণ মৰ্যাদা পাওক। আৰু এই মৰ্যাদা পাবৰ কাৰণে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ, যেনেদৰে জনতা পাৰ্টীয়ে, ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ যোগেদি যিবিলাক কাম যিবিলাক তেখেতে কৰি গৈছে, ইতিহাসত লিপিবদ্ধ হৈ গৈ আছে, অসমৰ ক্ষেত্ৰত আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যাতে আমাৰ সমাজৰ চাওতালী সমাজক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰাৰ ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰি আমাক জনজাতিকৰণ দিয়াই আৰু তেখেতো যাতে আমাৰ হিষ্ট্ৰীত লিপিবদ্ধ হয়, তাকে কামনা কৰিছোঁ। উপস্থিত আহে সদৌ অসম সাঁওতাল মাঝি মণ্ডলকের যে সভাপতি বুধেশ্বর হেমব্রম। তো বুধেশ্বর হেমব্রম ডাঙ্গরিয়া সে हमनी থোড়া জানে के लिए চেষ্টা করবো, আজকে যেহেতু সভাটাকের সভাপতি বি তো উনি করলা, নেতৃত্ব দেলা, আর যেটা কার্যসূচিটা রাখলা, এই কার্যসূচিটা যেহেতু অভিনন্দন অনুষ্ঠান রাখা আর আজ ইয়া যেটা বালিজানকে ব্রেক ফিল্মে যেটা কার্যসূচি তো উনি উদযাপন করা থা, তো এই পুরা কার্যসূচিটা তথা তনিকের পুরা কার্য হবা টাইমে ভি কি কি আলোচনা হলো, পুরা বিতংভাবে। আজকে যেটা সভা हमने আয়োজন করলি, এটা हमने के রাষ্ট্রপতি দ্রৌপদী মুর্মুকে লিখে हमने ডিব্ৰুগড় জেলা চাবুয়া আঞ্চলিকের মাঝি মন্ডল হইতে हमने এটা অকর শুভেচ্ছা দিন हमने যাপন করলি। আর हमने এটাই চাই যে আমাদের সাঁওতাল জাতিটাকে যে উন্নত ধরনের আগে बढ़ के जाए, ল'ৰা ছোৱালী যোনটা নাকি আহে, ওসব ভাষা জানে, নাচ বাজনা সব করকে যায় আর সব মিলজুল के যাতে हमने के জন্য ভাষাটা রক্ষা করি করকে हमने আজ এই সভাটা আজ বাড়ি যান দক্ষিণ हमने আদরণী জানালি। আর এই আদরণী में हमने के जिला के गণ্যমান্য লোক কিছুমানক আমি নিমন্ত্রণ কৰি আৰু সবে আইকে हमने যোগদান দে, যেমন हमने के পিনসুরার মেটকা মুর্মু, আমরা ডিএসপি জগন্নাথ মুর্মু দেও, এসব আইকে আমরা যে এই সভাটা মানে যোগদান করলে আর ভালো একটা ভাষণ থেকে আমরা বুঝাবুঝি করকে हमने সভাটা हमने के আদরণী জানালে। আর हमने भी মানে দ্রৌপদী মুর্মুকে আদরণী জানা কাজে আমি গোটেই সাঁওতাল মাঝি মন্ডলে सब जमा के नाच बजना करके ओकर आदरणीय आज हमने এই ফিল্মে আমি করলি। তনিকের নিজের যেটা ভাষা হ্যাঁ, ভাষাটাকে লেকে প্রচার করে লে বা তনিকের যেটা হাস পোশাক হ্যাঁ, সেটাকে লেকে আপনি দেখেছি, মানে হবা টাইমে আইকে ছোট ছোট ছুয়াগিলা भी নিজের যেটা ভাষা, যেটা কালি মানে যেটা কালচারাল ড্রেস है, ওটাকে পিন है, উমন के ভিতরে भी কই একটা উৎসাহ है জাতটাকের প্রতি। তো উনি একজন জ্যেষ্ঠ ব্যক্তি হিসাবে ওই বস্তুটাকে কীরকম অঙ্কন করো? हमने के जाति के जनर सावता जाति के जनर हाथ पोशाक है, এটা हमने पूर्व पुरुष से है। और हमने के नाच बजना जोनटा है, এটা पूर्व पुरुष से है। ढोल मांदल लेके हमने नाच बजना करी। और हमने जोनटा भाषा लगे, हमने मातृभाषा जोनटा रहे, এই ভাষাটা हमने करते हैं, करेगा और भी उन्नत करेगा से चेष्टा लगाते हैं। और आज भी जोनटा नाকি हमने के हाथ पोशाक है, পাঞ্চে जोनटा बोले, পাঞ্চে कपड़ा लगा के नाच बजना करते हैं। और ভবিষ্যতে আরও উন্নত করবো के हमने এটা আশা है, মাঝি মন্ডলকে আরও উন্নত করবো हमने এটা আশা। ইয়ার হে মাঝি মণ্ডলকের বুধেশ্বর হেমব্রম, যে নাকি আজকের এই যে কার্যসূচি है, কার্যসূচিটাকে बारे से बताले हमनी के और उमन के की লক্ষ্য উদ্দেশ্য लेके এই কার্যসূচিটা রাখ रहे हैं। ক্যামেরা পার্সন অভিজিৎ মুন্ডা সঙ্গে বিক্রম সাবাসী, রিপোর্ট, আদিবাসী নিউজ টিভি।